So this is another episode of Juan Tees. I don't know what the hell they're doing, but Jungho is smiling in the thumbnail, so this might be, I don't know. Let's see. Hey. Oh, this one's funny? Okay. That's a nice little house. Hold on. Ooh. 8 grandsons. We're not twins. Hey. This is the pick. Oh, my dumbass. I said. Damn, I got the name wrong. Oh, no. I'm sorry. I'm so sorry. Yunho, my bad. Yunho, I'm sorry. I didn't even know. Shit. I'm so terrible. Jungho. You know. 꽃 좀 보라고. 이거 봐. 왜? 왜? 누가 꽃이게? 이거. Y'all be smelling flowers? Hey. I love the slow motion. Atama, 동생아들 도착했겠지. 아이 당연히 동생아들이 도착을 했어. 동생아들 아직도 안 나. 아니 뭐요? 우리 제일 이쁜 아이가. Tall as God damn. Ooh. Okay. You say you got allergies. Y'all can't be smelling. Cat. It's a cat. It's an orange cat. 아 형님도 오셨어요. 아 뭐야? 아 뭐야 지금? 아 왜 이렇게 늦게 와? Hey, welcome back. 야 홍준아, 넌 좀 더 스타일리시해졌다. 아 요즘 공부해 요 패션. 그래. He probably is. 마마마 그만 안 돼. 어 할머니 집 오랜만이에요. 오 이거 뭐예요? 오 이거. 야, I want to go to my grandma's house this week. 그 여상이 선인은 왜 안 여상이 선인은 왜 안 보고 벌써 와 있나? 야, 여기 안녕하세요 형님. 안녕하세요. 벌써 와. 지금 몇 시고? 형 내가 알아서 할게. 일로 와. 아. Bro. All right. 둘이 일란서. All right. Woosung's just. All right. Okay. It hasn't been 3 minutes. You said Yunho is 6'1". We're like the same height. We're the same height. Yes, my grandma is still alive and kicking. 전병 먹어요. 전병이요. 전병 좋아요. 전병 들어가요. 건강 들어가요. 전병 좋아요. 전병. 아, 형님들. 아, 따위. 형님 제일 나. 사랑했습니다, 형님들. 아, 형님들 잘 지내세요. 생겨 오랜만이다. They're so loud. Oh my god. 사업 잘 됐다며. 너는 시간이 몇 시 내 이제 와. 아 형님. 뭐 하느라 그랬어. 야. 앉아. 예, 형님. 야 시끄러. 여기 앉지 말고 옆에 앉아. 우리 형님이 앉으라잖아요. 아 우리 성님들은 여전히 야. 건강하구만. 막내야 이거 어, 할머니가. Imagine having 8 sons. Jesus. Oh my lord. 아 좀 전에 해놨는데 네가 읽어봐라. 네 형님. 읽어볼게요. 우리 할머니 아니야. 막내야 크게 읽어봐라. 손자들 부그라. 예. 우리 똥강아지들 집에는 잘 도착했는가? 똥강아지들 남겨두고 할미는 꽃놀이에 갔다 온다. 꽃놀이 잘 지키고 있을까? 집에 있는 동안 심심하게 함께 이것저것 챙겨놨다. 냉장고도 똥빠이게 채워놨으니까 잘 챙겨 먹고 싸우지들 말고 있을게. 알았지? 그럼 인조이 하하하. 아이 귀여우시다 우리 할머니. 우리 할머니 너무 공부 열심히 인조이. 아, 할머니 여의도 꽃놀이 간 거 아니라고 그러던데? 그
영 선배님 코스타. 아, 가. 홍중영님께서는 옷이 완전 사방사방하고. 아이, 서울 갔다가 평화시장 들렸다 왔어. 아, 진짜. 파슈니스타 아니야, 파슈니스타. 파슈니스타. Why you look at the camera like that? 이렇게 시간이 지날수록 각자 얘기를 가고 있는 것 같아요. 아니, 몰빵이야, 몰빵. 유전자 몰빵. 아, 아니요, 아니요. 둘이 닮았어요. 어디가 닮았어? 마음이? 둘이 닮았어. 머리카락이 좀 닮았어. 아니, 머리부터 발까지 얼굴도 닮았어. 얼굴이 닮았어. 우리 할미가 냉장고 말쳐놨다니까 일단은 구경부터 합시다. 아, 그래. 우리 냉장고 한번 해, 냉장고. What is with y'all parents and relatives with all these children? I'm seeing 12, 13, 11, 8. Yo, oh my god. Oh my god. 보자, 들어가보자. 할머니, 우리 할머니 깔끔한 거 보세요. This is a pretty nice house. 문제 할머니. 아따, 시원하고. 집에 내가 안 했는데요. 나 우리 할머니 닮았어, 성격이 이리. 아이고야. Why does he eat like that? 왜 여기 내가 좋은 거 약과도 있네. 안 보여, 안 보여. 오늘 누가 화덕 피자 해주는 겨? 어휴, 장작 뗄 겨? 좋네. 이거는 좀 신기하긴 하다. 야, 이거 우리 그 사촌 형님 그 박성화 그 사촌 형님의 그 원더랜드 무덤에 썼던 거 아니에요 이거? 아, 이 총 이. 아, 이걸로 문을 잡아가지고 헤쳐먹었다. 그래, 누구는 나 킹덤 알지? 킹덤. 그 킹덤 That must be fun, Bree. 옛날에 왕년에요. 나 쉐리 돌리다가. Hey, 그네야, 뭐 사기고. 막내야, 너 밀가루 좀 튀겨와라. 어, 형 좋네. 아, 이거 먹고 싶어요, 형님. 아유, 그래? 형이 아 해보십시오. 아, 막궁아. 다 조용히 해, 나 튀겨보려니까. 나도 하면 좋아. 아이, 또 우리 형님 또 컨셉 잡네 또. 응? 왜 눈이 온다라고 하는가요? 유? 비가 온다라고 하는가요? Glad you're here. 유, 비가 오는 거리에 전철에 올라탄 할아버지 품에는 작은 고양이가 안겨 있었다고 해요. Alright, Casey. Catch you later. 벌써 배고파. 뭐 먹을까? 우리 뭐 배달 시킬까? 형님, 요즘 그 닭볶음탕 먹고 싶은데. 아, 닭볶음탕. 전무 만드나, 전. 내가 또 전 잘 만들지. This might be a very dumb question. Do y'all think... This is very stupid. Do y'all think they have DoorDash in Korea? If not, what do they call it? Because you know, like, Sprite is technically Chilsung. Technically. Like, what? I wonder what the equivalent to... You know what? I have Google. I don't know why I don't just be Googling shit. DoorDash Korea. Oh, Postmates. No. What? Oh. What? Fuck this. I don't... Sorry. The quality of the show is going crazy. 맞다. 그나마 오늘 저녁은 전이랑 닭볶음탕. 더 좋지. 디저트로 성패한 정도. 형님들 전 뭐 좋아해요? 형, 나는 애호박자. 난 김치전. 아, 나 김치전. 형이 뭐 좋아하는 겨? You said, what is DoorDash? Oh, DoorDash is just like where people, you order food from a restaurant, people go and pick it up and give you the food, and they get money from tips. So it's like, if you, say you wanted a burger, and you go to a burger place. Yeah, like Uber Eats, pretty much. And, and tips are very important. I used to DoorDash. The tips are very important. You might get $2. You might get $25. You never know. You said today's TMI is Hong Jung allegedly makes the members kneel in front of him. All right. I thought I was supposed to read that. All right. 난 다 좋아해. 내가 너도 좋아하는 거. 둘째 형님 많이 온화해졌네. 근데 밤 되면 폭중이로 변하니까. 그래서 염색을 이렇게 반반 하신 거요? 나는 전전긍긍. 전 얘기하니까 배고프긴 하네. 아, 그러면 이따가 맛있게 데쳐가지고. 데쳐가지고. 뭘 데칠 건데? 모르겠다, 아이가. 네, 이따가 우리 배고프면은 맛있게 만들어 먹자고 유. 예. 고라. 배좋아요. Your pizza took 5 hours. 고모 할머니 댁 여덟 손자들의 자질구레한 일상들을 전하는 2022년 제1회
티즈리 똥강아지 반상회 시작 한번 해볼까요? 에이, let's go. 다들 잘 지내시오? 아, 이게 이렇게 모인 게 얼마만이요? 바쁘다. Yes, Starlight. Yes. 근데 우리가 반상회를 그냥 하면 재미가 없잖유. 이가 보이게 웃으면 이가 보이면 물총이 날라올 거예요. 그래서 이게 있는 거 있구만. 그럼 이걸로 막아도 돼. 아, 오케이. 막아도 돼. 얼어 막지요. 다들 근황 토크 한번 해볼게요. 아, 근황 좋지. 다들 뭐 하고 지내시오? 우영이도 해외 좀 다녀왔대며. 아, 요즘 바빠요. 저기 사우디아라비아도 갔다 오고 일본도 갔다 오고. 많이 탔네. 이렇게 맞는 규. 어우, 시원하구만. 알겠어요? 아, 좀 화력이 좋구만. 근데 쭉쭉 나가네. 아, 근데 종호는 TV에도 나온다며. 테레비 나왔어? 테레비에도 가끔 나오던데. 노래하던데. 요즘 차도 리무진 탄다며? 야, 한 곡 뽑아봐. 한 곡? 한 곡 뽑아줘. 형. 형님 되게 많은데. 브라이언 성님 거 한번 해보시죠. 아, 브라이언 성님. Another year. Another year. 그 브라이언. 맥 브라이언. 오케이, 그러면 내가 딱 짧게. 아, 짧게 한번 불러. 브라이언 맥날 형님의 노래를 한번. 불러봐, 유. 그 성님 유명하죠. Another you. All my life, standing straight at though, I give my all to you. So please. As he should. Oh my! 내 그거 한국어로 하면 뭐지요? 한국어로 하면 대발 소플리. So please excuse me, fly. 나 왜 떨어지는 거야? Wait a damn minute. See. I might put this in for Thursday's list. Hold on. What? KBS, you going to hate me. You going to hate me, KBS. You going to hate me. Oh, he's on what's the name? What's that man name? The guy that got my Han video blocked. You already recommended this to me? Thank you. Guess what? This is gonna be reacted to and blurred. Because I know with this guy, he loves to well, I don't know, loves to block, but his shit gonna get clapped. So yeah. Yes, good. Let's go. It's good. Lee Mujin. There we go. Thank you. Kiwi. Thank you. Hey, sunglasses 한 개 샀어? What? Oh. 야, 내가 말했잖아! 그럼 D&D! 으잇! 백지 문자 했잖아! 백지호! 으잇! 아니, 그게 아니라. 백지 문자 했잖아! 야, 재밌다, 이거. 종우랑 윤호 아버지는 어떻게. It's okay. Y'all don't have to. I already put it in the list for tomorrow. 정말 잘 지내요? 통화랑 민기는 1년 새 키가 왜 이렇게 많이 크시오? Thank you, Kiwi. 까시오. 난 안 가슈, 안 가요. 안 가슈? 내가 깔면 큰일 나요. Can I do an accent? 아, 뭐 여기 또 던지는 게. You said can I do an accent? What type of accent? No, no. It's gonna probably be deemed racist. I'm okay. No. 네, 뭐 하면서 고민하는. 아, 좋다. 요즘 고민. 아, 고민 좋다. 그럼 종호 씨부터. 내 고민은 내가 좀 이렇게 우리 가족들끼리는 이렇게 같이 이렇게 보니까 낯가림이 잘 없는데 새로운 사람들 만날 때마다 좀 낯가림이 좀 심해. Danger racist? No, deemed. Deemed. 그런가? 명쾌하네. 이게 그 있잖아. 그 첫 만남이 어렵다. 얼굴 마주보고 그리고 또 이렇게 막 사람들끼리 이렇게 지내려고 이렇게 하려면 좀 말을 선뜻 먼저 걸기가 좀 힘들어. 근데 먼저 다가오고 싶으면 내가 그 사람한테 호감을 드러내야 돼요. 그래야 그 사람도 나에 대해서 아, 이 친구가 나한테 호감을. 그게 원래 맞는데 네가 다가오면 그게 비호감이야. He did not laugh. 괜찮요. 아, 그럼 한번 보여주시오. 어떻게 한번 친해질 수 있는지. 형, 여보, 여상이 처음 만났다. 아, 안녕하세요. 아, 안녕하세요. 네. 그, 저 많이 봤어요. 어디서 뭘 많이 봤어요? 아, 뭐지? 그 영상으로 되게 많이 봤어요. 진짜 멋있어요. 감사해요. 네. 가슈? 실패다. 왜요? 원래 처음 말할 때 이렇게 하잖아요. 누가 country accent? 반갑습니다. 아유, 반갑습니다. 이러지 않죠? You just tell me do a country accent? Accent, fuck. I. 뭐죠? 뭐 다음 고민도 넘어갈까요? I sound country apparently. 여상이는 고민이 뭐예요? 고민이 뭐냐면요. Chips. 근육량이 좀 준 것 같아서 고민이요. 근손실이 고민이요? 어디 봐서 그런
생각이 든 걸까요? 너무 두꺼워지면 안 될 것 같아서 안 했다가 또 오랜만에 보니까 한 세트씩 눌려요. 좋은데요? 영케이요 답변 끝. 지금 딱 예뻐요. 취향이니까. 지금 딱 예뻐요. 고민 해결. 예뻐요. 자, 최선이 고민이 뭐요? 저는 고민이 없슈. 고민 해결. 해결. 용진 씨 고민이 뭐요? 나는 고민이 Mashed taters. 너무 없어요. 그렇죠. 하고 싶은 게 너무 많아요. 뭘 제일 하고 싶은? 동시에 너무 하고 싶은 게 많아요. 지금 내가 밥도 먹고 싶은데 연습실도 나가고 싶고 놀러도 가고 싶고 Thank you, 영화도 Raven. 보고 싶고. 공중 손님은 그게 좀 필요해요. 좀 확실하게 나눌 필요가 필요해요. 필요가 필요해요? 네, 그러니까 그 하루에 모든 걸 다 하려고 해요. 몰아서 안 해요. 뭐 하다가 그냥 갑자기 하고 싶으면 또 해버리고 막 이래요. 우리 지원. Oh, what type of people are y'all? Do y'all like? Do y'all like to do everything in one day or to like plan things out according to like your week? Like, do y'all go like day by day or say like week or maybe month or something like that? Plan out? 약간 몰빵이 있니? 오늘은 그렇게까지 잘 생각이 없었는데 자버리고 너무 많이 자버리면 많이 잘 생각이 없는데 일어나서 깨버리고 day to day? 깨가지고 밥을 먹을 생각이 없었는데 약간, 밥을 먹어버리고 약간, 할 게 너무 많으니까 뭘 해야 하지 하다가 3시간이 지나요. 아~ 그럼 그런 시간이 약간다. 네. 그럼 생각을 하세요. 좀 플랜. 알겠어요. 고민. Imagine like we, you know what? They should give them like little cameras to look at what the to look at what the staff is doing, because I just know the staff is like there's a camera and they just have the gun and like this. It just do that. That's what I imagine it looked like. 생각을 하자. 생각을 할게요. 아, 생각을 안 했어요, 제가. 우리 윤호성 님은? 나는 먹는 양이 줄었어요. 오, 어떻게? 네. 일본 가서 잘 먹어. 다이어트 해요? 안 했는데 좋아해 막. 이렇게. 먹는 양이 줄었어요? 네, 먹는 양이 줄었어요. 근데 일본 갔다 왔는데 먹는 양이 돌아왔어요. 그럼 뭐요? 고민이 있었는데 없었슈? 그렇고 그렇슈. 고민이 있었는데 없었습니다. 자, 자체 고민 해결. 내 고민은 요즘에 많이 느끼는 게 있어. 뭐가 느껴요? 나 옆에 있는 친구들만큼 눈이 커지고 싶어. 그건 불가능해요. 아니 근데 눈이 지금 커요. 눈웃음이라고 하는 거예요. 웃을 때 이렇게 눈이 작아지는 눈이 이렇게 작아지는. 아. 근데 그걸 이제 매력으로 하시는 분들이 분명 있을 거예요. 웃어봐, 눈웃음 해봐. 전국 어딘가에. 눈웃음 해봐. 아 이게 민기야 그러면 웃을 때 눈이 작아지는 거니까 웃으면서 눈을 크게 떠봐 한번. 사실 웃기고 싶으면 했는데 아 지금 웃겨슈. 잘하고 있어. 그러면 웃기고 싶으면? 웃기고 싶으면 정면 보고 한번 크게 한번 호탕하게 웃어. 웃기게 눈 크게 뜨면서 웃어야 웃길 것 같아. 크게 한번 웃어주세요. 웃고 있는 게요? 아 울고 싶어 보라 난 고민 해결. 미스터리 He showed his teeth like 3 times. 내 고민은 같이 사업하는 동생들이 있는데 동생들이 나 너무 못 살게 해요. 어떻게 못 살게 구는데요? 막 울고 막 지나가면은 막 이렇게 만지고 막 당신이 원했던 거 I felt that 좋아하잖아요. 본인이 즐기고 있어요. 물어달라 그러잖아요. 그래서 하지 말까요? 진짜 자랑이에요. 고민이 금방 해결되슈. 우리 다 고민이 금방 해결되네. Easily solved. Easily solved. You said, Bree said, would you rather do things on your own or have deadlines? Like school-wise? I need deadlines because I'm quick to say, like, forget it, even if I have a deadline, actually. But I need deadlines because it gives me an idea of how I should plan out my day or my week. I need deadlines. I can't do anything. I don't like that free roam bullshit. I don't like it. 마지막 우영의 고민은 뭐예요? 너 얘기해봐. 나도 홍중 씨랑 비슷해. 우영 is dry. 시간이 없다 보니까 스케줄이 끝나면 저녁이잖아요. 뭐 예를 들어서 이제 뭐 수영이나 복싱, 뭐 배드민턴 이런 거를 클라이밍 이런 걸 배우려면 대부분 이제 10시나 11시면 끝나잖아요. 그런 게 고민이긴 한데 나중에. 그래요? 나중에 해요. 아니, 다들 자기가 고민을 해결하고 있어. But their socks about to get wet. 집에서 줌으로 해요. 통화로 만나요. 이거 반다 가지고 물이나 받고 있고 이게 뭐 하는 거예요? 시간이 지나면 해결이 되겠지. 어, 그래 일단 하던 거 다 잘해요. 그러니까 나 그러려고. 여기서 게임이나 한번 할까? 나쁘지 않은데. 뭐. 아, 쿵쿵 다리 쿵쿵 다 쿵쿵 다리 쿵쿵 다 이쪽으로 할게. 쿵쿵 말 안 되는 거? 말이 안 되는 거? 말이 안 되는 거? 쿵쿵쿵쿵 박봉짝 쿵쿵 다. 왜 박봉짝? 아니 아니지. 이게 봐 성함이 박봉이라는 사람이 짝 하면 박봉짝이잖아. 아 그래. 성화 형이 내가 뻥. 왜 성화 형이 뻥짝 하면 박봉짝이야. Wait, he just said he did this and he even spray him.
뽕짝 뽕짝 자르는 데 봐. 왜 하라 왜 하라 look at this look at Oh yeah. 아니지 이게 봐 성함이 박봉이라는 사람이 짝 하면 박봉짝이잖아. 아 그래 소아 형의 내가 Oh they did spray him. Oh. I didn't think they sprayed him at first. He got him on his back. 뽕짝 뽕짝 자르는 데 박봉짝. 어그제 뽕짝 뽕짝 하고 있길래 내가 얘기했어. 뭐라고요? 뽕짝아 박봉짝 박봉짝 내 별명이요. 박봉짝 다시 박봉짝 공공다리 공공다 쿵쿵따르 쿵쿵따 쿵쿵따르 쿵쿵 삭속삑 쿵쿵따 쓰쿵까 쿵쿵따 가오자 쿵쿵따 가오자 이거는 실제로 제가 콘서트 때 이렇게 해요. 가오자 가오자 왜 가오자 아, 가슴을 씹는 거네. 에이, 왜, 왜, 나 다음번에는 프로포트에 그렇게 적어달라고 할 거야. 민규 씨의 벌칙. 자, 말 안 되는 거 말고 말 되는 걸로 해볼까? 그래, 안 되는 거 하자. 그러면 이거 그거 어때요? 끝말잇기를 하는데 말이 되는 단어들로 하는데 이빨 안 보이게. 어차피 웃으면 안 돼. 아, 좋아요. 오, 할머니 게임. 어, 나부터 할게. 어, 이렇게 이렇게 할게. 어. Sorry. Orange. 쿵쿵까. Why they spray him? 아, 뭐야? 아, 그래? 귀한 어? 귀한 So they have to say like gibberish type stuff? Oh, I thought these were actual words. Shit, my American is showing. Sorry. You said imagine this be their outfits at concert. Imagine they just perform Wonderland in these outfits. That would be hilarious. 햄머 슈. 햄머 슈. 슈. 뭐가 있어? 슈. 어. 하. 함. 슈바기. 슈바기? 귀요. 귀. 귀 파는 거 있다. 귀 파는 거. 귀 이게. 귀 기억이 안 나. 알잖아. 아이. 어이 아이 이런 거 상관 안 해. 상관 반대. 그래 개까와 아이. I didn't come up with shit like this. 개 이름. 개 이름 여인. 아니야 반대야. 개 이름. 개 이름. 음매. 음매. 말만 들었는데 말만 들었는데. 에이 주주. 화이팅. Wait, I want to see that again. You said, oh, you said they take the last letter slash character and have to say a word that starts with the last letter character that the person. Did you see how he was looking at him? He's charging it up. Hey, Priya. 말만 들으면 돼, 말만 들으면 돼. 에? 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 에이, 주주? 화이팅! 반장했어! All them damn cats! 우리 그러면 좀 많이 맞으면 사람들이 규칙이 있어야 되잖아요. 그래요. 어, 우리 지금 이제 밥 해야 되잖아요. 아까 닭볶음탕하고 소편하고 전 밥까지 해가지고 한번 역할 분담을 해보자고요. 좋아요. 그래서 좋아요. 뽀송뽀송한 사람들 먼저 고르자고. 나는 제일 중요한 부엌에서 시원하게 밥을 짓겠슈. 성화 고르슈. 전 주워 먹는 거 좋아해가지고 전으로 하겠습니다. 전 좋아해요. 여상이 저는 만들어 먹는 거 좋아하기 때문에 저는 송편으로. 아 여상이 오. 송편이에요. 저 전 가고슈. 전이에요. 아 저 송편 가고슈. 송편 가슈. 송편 끝! 저는 메인 요리 하는 거 좋아해요. 닭볶음탕. 닭볶음탕. 네, 닭볶음탕 하도록 하겠습니다. 볶음탕. 오. 난 전. 나 뭐하지? 오! 닭볶음탕 하기. 오! 오 마이 갓! Like cow, worm, and... Oh, that... Oh, Okay. 우리 라파들끼리 닭볶음탕 해주는 거요? 어 근데 나는 진짜 미안한데 나파들 닭볶음탕 할 줄을 몰라. 좀 모르면 우영이한테 물어보면 네. 또 그럼 자동적으로 우리 우영이 전으로 가면 돼요. 오케이. 네. 우리 셋이요? 아, 네. 좋아요. 아 형님 형님들 들어갑세 이제. 응 정했으니까. 이제 밥 먹으러 가요. 밥 먹으러 가요. I already ate. 전을 구워보도록 가겄어요. 투입하겠습니다 셰프.
향수다. 어, 이거 약간 요리. Bone apple tea. 이거 대성공이다. 내면진 거 가위바위보. 야, 확률 뭐야? 확률 뭐야? 하나, 둘, 셋. 철에 한번 만날까요? 아, 좋다. 좋아, 좋아, 좋아. 에이. No, I tried to catch it. God damn it. Hey, that was a nice episode. That was a nice episode in calm. Well, that shit wasn't calm. I just lied. Is somebody in my house? What the fuck? Wait. Wait, that was a good episode in chaotic. Hold on. I think, was somebody in my fucking house?